어질어질합니다 지금 밤 10시가 넘어서 이렇게 또 하이킹 하면서 또 출사를 해보길 서로가 또 처음이라서. 역시 한 20분 정도 갈 거거든요. 10시 한 20분에? 네. 네. 그러면은 1시간 하고 그러면은 1시간 하고 어질지 드론까지 생각하면 어떻게 될지는 모르는데, 이거 끝나고 나면 또 2시간 반 운전을 하고 또 북쪽으로 넘어가야 되거든. 2시간 운전을 하고 일단 북쪽으로 넘어가서 그 목적지 그 주차장에서 차박을 하는 걸로 일단 생각을 합시다. 아까 산에 비하면 아무것도 아니죠. 그렇죠. 그런데도 힘은 든다. 아휴. 두 번이나 오늘 이렇게 깊은 트레일을 하는데 그러면 힘이 들지, 그러면 안 들게 생겼나. 이런 적은 한 번도 없었는데. 그래도 트레일이 난코스는 아닌 것 같은데. 빛은 괜찮은가요? 빛 충분하겠죠. 그럼요. 뭐 일단은 밤이 없으니까 네. 어떻게 보면 지금 이 시간대 담는 게 빛이 고루 담기기 때문에. 맞아요. 부드럽게. 예, 일단 그늘이 없으니까. 이제 한 반 정도 왔나 모르겠네요. 일단은 그나마 길이 좀 플랫하기 때문에 업앤다운이 없어서 좀 편하게 길을 걷고 있습니다. 우리 지부장님이 조금 지치게 갑니다 지금. 예, 괜찮습니다. 이제 한 10분만 더 가면 될 것 같아요. 저기 한 10분이 아닌 것 같은데. 저기 주차장이 저기 있어. 예? 우리 건너편 주차장 건너편으로 가면 되니까. 저기 우리 건너편 주차장이었어요? 예. 넉넉 잡고 한 20분은 걸어야 되지 않을까 생각을 해보는데, 바람이 약간 부는 것 빼고는 다 좋습니다. 저 위에 지금 불빛이 보이는 쪽이 반대편에서 스트라이크 협곡을 조망할 수 있는 큰 주차장이 되어 있는 곳입니다. 하지만 저 위에서는 사진을 촬영할 수 있는 그런 각도 안 나오고 정말 무의미한 그런 전망대가 아닌가 생각을 해봅니다. 왜 저렇게 높은 전망대를 만들어 놨는지. 차라리 저쪽에서 이쪽으로 넘어올 수 있는 다리를 만들어 놓으면은 더 나이 드신 분들도 이 좋은 것을 편하게 구경을 하실 수가 있을 것 같은데, 제가 생각할 때는 저 반대편에 있는 주차장은 정말 잘못 만들었지 않았나 생각을 해봅니다. 한 20분은 걸어가야 되겠네. 예, 아직은 앞일 것 같은데도. 그렇게 보여도 이 길이 만만한 길은 아니야. 4km니까는 4km면 2점 뭐 몇 마일이라 해도 1시간이니까 우리 아까 갔다 온 게 그 정도 되니까. 아이고 요놈들 풀 뜯는다고 이 밤 늦은 시간에. 저놈은 저지 완전히 탱탱 불었어요. 얘는
새끼들 예. 컸네. 이 작은 애가 새끼인갑다. 좀 컸네. 어. 이렇게 자연 친화적으로 방목을 하고 키우니까 훨씬 좋지. 양이 아니고 염소지. 양이에요. 양이에요? 이게 염소는 털이 맨들름하지. 염소 털이 어디 있어? 아, 보인다. 계단이 보여요? 지부장님, 요게 계단 있는 거는 그 주상 젤리 있잖아요. 네. 그거를 계단이라 하거든. 근데 그게 굉장히 미끄럽답니다. 그래서 내가 아이젠을 갖고 오라는데 여기거든. 저게 저 다리도 있잖아. 아 저기 보이잖아. 그게. 예, 다리 보이는데 저건 이제 건너가는 것 다리가 아니고 같은데. 그 전망대 그 아까 내가 예. 240개다 나고. 그렇게 되겠네. 이렇게 올라가는 게 보이네. 요렇게 하고. 여기야, 여기. 요 계단이 주상 젤리 계단이라는 데 있잖아요. 네. 그 미끄럽답니다. 많이. 겨울에 그랬나 보네. 아니, 새 같은데? 그게 왜 그러냐면은 물이 떨어지니까 그 다리를 만드는 게 아니라니까. 계단을. 아니 그거 말고 저쪽 아래 다리가 하나 있다니까. 말고 내 말은 계단은 만드는 게 아니고 자연스럽게 그 주차장에 그 육각 그 아까 그 차시하는 게 있잖아요. 그런 모양이 부러지고 해가지고 마치 계단 모양으로 나와 있대요. 아니 그러니까 저거는 그 밑으로. 철이 저까지 해서 25. 아니 내 말은 저긴 다리고 다리가 아니. 내가 이야기하는 계단을 이야기하는 거야. 이게 저 지금 다리잖아 저기 있는 게. 계단이 되니까요. 아니 그러니까 요 가보고 얘기하면. 요거는 전망대네. 계단 말고 요 나는 가만히 있으면 돼. 그러니까 이게 전망대도 계단이 240개. 그래, 내 말은 그걸 아는데. 그러니까 저거는 계단이고 이건 전망대잖아요. 그쵸? 여기 밑으로 내려가는 계단이 있다니까. 아 여기서 그 계단이 주상절리가 부러지고 이렇게 해갖고 있다고. 맞아. 그게 되게 미끄럽다니까. 예. 그걸 조심하라 이 말이에요. 내 말은. 이쪽에서 내려가는 게. 예. 그걸 되게 조심하라 이 말이야. 그게 굉장히 미끄럽다 이 말. 그렇게 나오더라고. 뭐를 봐. 이게 무슨 다리가 있어. 저쪽에서 내려가도 되고 이쪽에서 내려가도 되는구나. 여기 사람이 내려가던 자리가 여기 있네. 지부장님, 요쪽으로 오세요. 요 내려가야 돼. 요쪽으로. 맞네. 물이 완전히 초록색이다. 진초록. 물이 색깔이. 그 협곡이 길지는 안 하는가 봐. 그 협곡이 길지는 않아. 보니까. 색깔 봐요. 그러니까 이렇게 해갖고 저쪽으로 내려가는 거야. 요렇게 해갖고 저쪽으로 내려. 저쪽에서부터 스타트 치갖고 이쪽으로 이렇게 나오는 거야. 뭐 어찌됐든 간에 조심만 합시다. 예. 지부장님, 무리하지 말고. 와. 색깔 죽긴 하죠. 예, 색깔은 너무 이게 뭐 자연스러운 그런 색깔이라니까. 어떻게 물이 색깔이 이렇게 나오지? 꼭 물감을 풀어도 이렇게 진하지는 않을 것 같은데. 기가 차네. 저기에서 지금 비가 안 오고 일어나니까 저쪽 계단에 네. 물이 안 고였는데 그렇죠. 저쪽에 앉아가지고 이걸 찍었어. 이걸 이렇게 나기. 자, 가봅시다.
깊지는 않아. 이게 길이가 길지는 않아. 요 아래 좀 그 아까 젊은 애들도 간 것 같은데. 그쵸? 네. 조심해야 되겠어요. 예, 조심해야 되겠어. 풀뿌리에 잘못하면은 걸리면은 좀 힘들어질 것 같아. 일로 내려가는 게 맞네. 거기서 찍으려는 얘기야. 그죠? 아니, 그 저쪽으로 내려가는 길이 있을 건데 여기서 저기로 저쪽에 한번 저쪽에 뭐또 그건 물 찍으려는 거 몰라도 이 벽. 아니 여기 지금 그쪽에 편에서 내려가는 길이 있어요? 안 그럼 없어요. 한번 봐줘요. 거기는 없고 여기가 있는가? 이건가? 이 길인가? 예, 그길, 이게 맞나? 예, 그길 괜찮은데. 가만 있어봐. 뒤로 돌아 내려가나? 그 기계를. 아니 이렇게 해가지고 천천히 내려가면 돼. 요거까지는 괜찮을 거고. 항상 보면 올라오는 게 문제가 아니고 내려가는 게 조금 그거 해. 잡고 내려오래. 예. 다리가 풀려가지고 아까 저기 그 흰기 포스에서 하이킹을 많이 해가지고 자 해봅시다. 내려놓고 예, 멋있게 멋있다. 지부장님, 이쪽에 저쪽에 내려가는 길 만들어놓은 거 아이가? 저거 경사진 거 뭐요? 저쪽에 내려가는 길이 아이가? 그거는 내려가는 길이 아니고 글로 올라가는 거죠. 글로 올라가서 저기서 이 절 보는 건데 그건 뭐, 그렇지? 하이킹 하는 사람들 일단은 이거 해서 이렇게 한번 담죠. 뭐. 잠시 내려갔다가 포인트를 잘못 찾았어. 일단 한 장은 찍었습니다. 한 장은 찍고 정확한 포인트를 또 찾아서 이동합니다. 지부장님, 저 코너 건너서 있을 것 같은데 저거 아니야. 위에서부터 저거를 밟고 내려가더라고. 위에서부터 저거를 밟고 내려가기 때문에 자, 이쪽으로 넘어가십시다. 그냥 여기 줄친한 쪽에서 자갈길에서 다시 가자고. 물이 더 있으면 이게 더 살려야 되는데 저기 막혀있으니까 굳이 뭐. 물이 더 있으면 안 되지. 요게 주상절리가 물이 여기로 흐르면은 아니, 요거는 얘네들이 인증샷 찍는다고. 자기네 어. 인증샷. 인증샷 찍는다고 올라가갖고 손 벌리고 이렇게 찍힌 거야.
맞네. 보입니다. 저 계단. 저기 벽이 있네. 요거 딱 돌면은 보이네. 여기서. 오케이. 오케이. 굿. 근데 저 전망대가 예. 아무것도 안 보여. 잘못 만들어 놨네. 아무것도 안 보여. 내가 내려보려고. 저 벽이 있잖아요. 지부장님. 예? 저기 벽이 있잖아. 여기는 이쪽에는 벽은 있는데 이쪽에 벽이 없거든. 예. 저쪽에서 뭘 벽이. 보라는 건지 모르겠더라고. 물 바라보라고. 맞아. 딱 저기 앉아가지고 찍는데야. 주상절리 벽이 세워지가 있잖아. 한두 번 시행착오 그때 이제 찾았습니다. 어디 가십니까? 이리 오시라니까. 지금 눈앞에 보이는 이 풍경이 저희들이 찾고자 했던 풍경입니다. 양쪽으로 벽이 쌓여지가 있는 이것이 주상절리 기둥벽입니다. 주상절리 기둥벽이 그렇게 많이 늘어서가 있는 길이는 아닌 것 같습니다만 이것 자체가 그래도 양쪽의 주상절리 벽 기둥 사이로 이렇게 협곡이 흐르기 때문에 그 물이 삐까라고 모든 것이 맞아 들어가기 때문에 이런 멋진 뷰가 나오는 것 같습니다. 지금 보시는 것과 같이 정말 아름답고 또 정말 환상적인 그런 빛을 가지고 있는 듯 합니다. 두 군데에서 포인트 찾아서 촬영을 마치고 이제 밑으로 한번 내려가 봐야 될 것 같습니다.
이제 협곡 밑에까지 내려왔습니다. 저를 둘러싸고 있는 이 주상 절리의 높이가 굉장히 높습니다. 지금 보면은 예전에는 이게 물에 잠겨서 보이지를 않았다 합니다. 몇 년 전만 해도 이게 물에 다 잠겨 가지고 하나도 안 보였는데 이 물의 깊이가 줄어들고 난 뒤에 이렇게 어메이징한 그런 모습이 드러났다고 이야기를 합니다. 마치 콜로세움 신전에 있는 그런 기둥처럼 이 높이를 가늠할 수가 없습니다. 지금 보면 이 크기와 정말 굉장합니다. 이 크기가 이 높이가 과연 몇 메다가 될지 몇 피트가 될지 알 수는 없습니다만 이 푸른색, 진푸른색 이 에메랄드 빛이 나는 이 물과 함께 정말 잘 어울리는 편입니다. 넓은 데에서 마치 이렇게 배를 타고 이 좁은 협곡 사이로 배가 들어와도 아마 들어올 것 같습니다. 이 물의 깊이는 과연 얼마나 될지 알 수는 없습니다만 어떻게 이렇게 에메랄드 빛에 물의 색깔이 드러날 수가 있는지, 물론 전부 다 이게 빙하의 물이기 때문에 가능하다고 봐집니다만 정말 참 한마디로 이야기하고 입이 쩍 벌어지는 그런 광경입니다. 마지막 시간까지 촬영을 계속 이어나가고 좋은 촬영이 될 수 있도록 한번 노력해 보도록 하겠습니다. 지금 시각이 밤 11시 14분입니다. 조금 있으면 또 이제 일출빛이 올라올 것 같습니다. 조금 전까지 조금 어두워졌는데 이제 또 밝은 빛으로 도로 또 나타날 것 같고 해서 과연 어떤 빛이 저를 기다리고 있을지 촬영을 해보도록 하겠습니다. 또 오르는 사람들 돌아갈까? 우리는 이게 에베레스트야. 오늘 총 산행을 몇 마일 정도 한 것 같아요. 한 5마일은 되나? 요것만 더 얼마야? 요것만 해도 몇 마일? 4마일 되나? 4마일 되지. 4마일 되네. 왕복이 4마일 넘겠는데? 그러면 그렇지. 저기도 저쪽에도 만만치 않았거든요. 저기도 저쪽에가 생각하기는 저쪽에가 이거보다 더 왕복 거기도 왕복 한 3마일 안 될까? 아이 그게 뭐 너무- 왕복이 내가 볼 때 한 6마일 되겠는데 올라가는 데만 3마일 정도 돼. 그렇게 그래요? 어, 힘이 들어서 그렇지. 힘이 그게 들었어. 뭔가 맞아. 그러면 거의 오늘 한 8마일? 그렇게 될 거예요. 그것도 저거 찍으러 가서 커피 있는 있잖아. 쪽에. 그것도 뭐 왔다 갔다 한 거 1마일은 충분히 왔다 갔다 했을 거예요. 인증사 찌른다고 왔다 갔다. 오늘 거의 한 조금만 앉았다 펜마일. 갑시다. 조금만 더 앉았다 갑시다. 아니 그러면 아예 주저앉아 그냥 잠들어요. 자, 내 손 잡아 효율성에. 당겨요. 아이, 자, 이쪽으로. 배고파. 배도 고프고 지금 데이트 포스까지는 못 가겠고. 아 그럼
2시간 반을 지금 이 시간에 운전을 해야 되는데 지금 시계가 지금 새벽 12시가 넘었습니다. 새벽 12시가 넘어서까지 출사를 이루어지고 있습니다. 계속 컨티뉴어로 네버 엔딩 스토리가 되듯이 그렇게 지금 이제 좀 있으면 이제 또 일출이 또 올라옵니다. 일출이 올라오면은 또 이제 일출하러 가야 됩니다. 24시간 계속 지금 돌고 돕니다. 돌고 도는데 차에서 오늘도 차박입니다. 있는 거 주워 먹고 또 차박 때리고 내일 또 북쪽으로 올라갑니다. 내일은 북쪽에 가서 온천을 한번 할 생각입니다. 내일 온천도 한번 하고 칵테일도 한 잔 마시고 그렇게 해볼 생각입니다. 조금 다음 내일은 한 30분이라도 여유를 좀 가질 생각입니다. 오늘 뭐 먹지? 물 끓여가지고 네. 물 끓여가지고 또 라면? 한밥 비벼 먹으면 한밥에 물 말아 먹으면 그냥 한밥에 뜨거운 물 몇번 부으면 뜨뜻해지니까 그거에다가 지부장님은 그럼 또 장아찌 밥에다가 또 물로 해가 물밥 만들어 갖고 또 아니 그게 아니고 또 양념 고추장 또 넣어가 드실 겁니까? 그 저기 뜨거운 물로다 이렇게 몇 번 해놓으면 밥이 차질 않다 이거죠. 그러면은 그게 좀 이럴 때 먹으면 잘못하면 찬밥 먹으면 취하잖아. 그래서 비슷하게 먹고 또 그냥 라면 끓여 가지고 하죠. 라면 끓이면 네? 말게. 그래. 또 일이 많은데. 아니 어차피 물 끓이는 거나 그렇네. 라면 끓이는 거나 그래. 똑같은데 뭐. 뭘 끓이긴 끓여야 돼요. 그렇죠. 여기 의자 펴고 차 옆에서 의자 펴고 또 먹읍시다. 여기 뭐 저기 이불이 있는데 바람이 나오는 거. 아 거기 아까 테이블 있더라 맞다. 이렇게 바람이 나오는 거서 아니면은 저녁에는 아니야 그냥 안 그 먹어요. 아니 그 테이블 있으니까 화력이 좋잖아요. 게스가. 그리고 옆에 또 사이드로 벽을 만들면은 먹을 수 있어. 그렇게 해갖고 늦은 식사라도 해야 되는 거지. 이 라면도 우리한테는 화려한 식사가 되고 빵에다가 찍 발라 먹는 거는 간식이야? 대충 넘어가는 거고. 진짜 힘들다. 오는 것보다 가는 게 더 힘들어요. 차에 가는 게. 올 때는 그래도 궁금해 나누니까 그래도 조금은 스태미나가 에너지가 있으니까 걷지만 폭포가 보여야 거의 다 오는 거거든. 근데 이쪽에는 아직 폭포가 없단 말이에요. 예? 시커멓게 보이는 자식이 어디 좀 뭐가 있을까? 그렇네 거기 폭발에 뭐 특히 내가 볼 때는 저기 그 흰 거 보이죠? 여기 예, 저기까지는 가야 할 것 같은데. 가득하네. 아무 생각 없이 가야 지금 힘들다 하면 더 힘들지. 네, 이제 오늘 출사 끝이 났습니다. 오늘이 아니라 어저께부터 오늘 아침 새벽까지 출사가 이제 마무리가 되었습니다. 지금 시간이 새벽 1시 정도까지 지금 들어옵니다. 아무튼 오늘 긴 시간 촬영을 했고 그 촬영엔 보람이 남아 있는 것 같습니다. 자, 오늘 출사 이거를 마치고 수고하셨습니다 다들.